เป๋นไหม ต้องใช้วัตถุมงคล กรรมดีดีกว่ามงคลสืบสานกุศล ความดีเติมตนดีกว่านั่งเคล้าของขลัง พระเครื่องตะกรุดปลุกเสกว่าแสนฉมัง คาดมัวแขนมั่ง มัวนึกว่ายังได้คุ้ม อันธพาลเกลื่อน เสาะหาเอามาปลอบขวัญ ยังต๋ายเกลื่อนกั๋น ชีวันดับพลันอยู่หลุม ธรรมะต่างหาก ดึงจากนรกตกขุม เป๋นเครื่องคอยคุ้ม เพราะเป๋นพระองค์จริง กรรมดีดีกว่าวัตถุมงคล ทำดีในตน ผู้คนไหนอยากจะยิ่ง เป๋นโจรไร้ธรรม ก่อกรรมจิตใจ๋ผีสิง ไม่โดนปืนยิง ก็ยิ่งเหมือนต๋ายเกินต๋าย กรรมดีดีกว่า นำพาเหนือกรรมหลุดพ้น หมั่นดูแลตน ให้ตนเกิดผลผ่องใส เมื่อบริสุทธิ์ ผ่องผุดทั้งกายและใจ จะจ๋ำเป๋นไหม ต้องใช้วัตถุมงคล พุทธคุณวางไว้กลางเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้กลางใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตังสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ดำเนินรายก๋านบรรยายธรรมะโดยอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ต๋ำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เบอร์โทรศัพท์ 0861875325 0861875325 เป๋นประจ๋ำเมื่อค่ำยามแลง ตี้เฮาต้านตังหลายได้กลับจากตี้ทำก๋านทำงาน เปื้อจะได้พักผ่อนนอนหลับ กิ๋นข้าวน้ำจ้ำข้าวแลง อู้จ๋าทักทาย ปรึกษาหารือคนในครอบครัว เนื่องในวันหยุด วันตี้พักผ่อนทางก๋าย บางทีบางครั้งก็ซื้อกับข้าวมาทำกับข้าวกับป๋า หุงข้าวต้มแก๋งกั๋นในบ้าน ถือว่าเป๋นก๋านอยู่ในสภาพแวดล้อมตี้ดี อยู่คบกับคนดี วางต๋นหื้อถูกต้อง เพราะก๋านฮับฮู้ทำหื้อเกิดความจ๋ำ เลือกทำแต่สิ่งตี้ถูกต้องชอบธรรม เพราะความจ๋ำทำหื้อเกิดความกึ๊ด เลือกความกึ๊ดต๋ามปัญญาของพระพุทธเจ้า เพราะความกึ๊ดทำหื้อเกิดพฤติกรรม เพียรพยายาม เพียรฝึกพฤติกรรมและก๋ายวาจ๋า เพราะพฤติกรรมตี้ซ้ำซากทำหื้อเกิดนิสัย จงอดทนฝึกนิสัยตี้ดี เพราะนิสัยตี้ดีตี้ต่อเนื่องทำหื้อเกิดสันดานตี้ดี เพราะฉะนั้นสันดานมาจากภาษาบาลีว่าสันตานะ แปลว่าสืบเนื่อง สืบต่อ และสันดานทั้งดีทั้งเลวก็คือดวงชะต๋า ตี้ทำหื้อต้องพบเหตุก๋ารณ์อย่างไร ตี้ไหน กับใผ เมินเท่าไหร่ สุขหรือทุกข์ จริงๆ แล้วชะต๋าชีวิตต้องก๋านอะหยัง เฮาก็ย่อมจะทำความเข้าใจ๋หื้อถูกต้องถ่องแท้ เปิ้นบอกว่า ญาติโยมสาธุชนท่านผู้ฟังตังหลาย บุคคลฮู้ชัด บุคคลรู้ชัด เพราะเหตุจึงเรียกว่าผู้มีปัญญา คนบางคนเกิดมาในโลกนี้ เป๋นป้อจายก็ต๋าม เป๋นแม่ญิงก็ต๋าม เข้าไปหาสมณะชีพราหมณ์แล้ว สอบถามว่าอะหยังเป๋นกุศล อะหยังเป๋นอกุศล อะหยังเป๋นโต้ษ อะหยังบ่มีโต้ษ อะหยังควรเสพ อะหยังบ่ควรเสพ ก๋านกระทำใดย่อมเป๋นไปเพื่อประโยชน์ เกื้อกูล เพื่อตุ๊กข์ตลอดกาล หรือว่าก๋านกระทำใดย่อมเป๋นไปเพื่อประโยชน์เกื้อกูล เพื่อสุขตลอดกาล เพราะกรรมนั้นอันเขาประพฤติคือบริสุทธิ์ บริบูรณ์สมาทานไว้อย่างนี้ หลังจากต๋ายไปแล้วเขาจึงไปเกิดในสุคติโลกสวรรค์ หรือหากปิ๊กมาเกิดเป๋นมนุษย์ ก็เป๋นคนผู้มีปัญญามาก อันนี้ตรัสไว้ในจุลกรรมวิภังคสูตร ดูก่อนภิกษุ บุคคลผู้เป๋นบัณฑิตมีปัญญามากในธรรมวินัยนี้ ย่อมบ่กึ๊ดเบียดเบียนตั๋ว บ่เบียดเบียนคนอื่น ย่อมบ่กึ๊ดเบียดเบียนทั้งตั๋วและคนอื่น เมื่อกึ๊ดย่อมกึ๊ดไปเกื้อกูลแก่ต๋น เกื้อกูลแก่คนอื่น กึ๊ดและเพื่อหื้อเกื้อกูลทั้งแก่ต๋นและคนอื่นเป๋นต้น เพราะฉะนั้นอันนี้ถือว่า เปิ้นกล่าวเอาไว้ก็ก้อนใก้เอามาสังวาสสวดสาธยาย ญาติโยมสาธุชนได้ยินได้ฟัง เฮาต้านตังหลายนะ ได้สะดุ้งตื่นมืนต๋าตั้งแต่เจ๊า วันนี้เป๋นวันอาทิตย์ วันตี้หยุดพักผ่อนอยู่ต๋ามบ้าน อาจจะทำก๋านทำงาน อาจจะทุกข์ทะ เปิ้นฮ้องว่าอาจจะทักทาย ร่วมกั๋นทำกิจก๋ารงานในบ้าน งานตี้เป๋นงานตี้ค้างๆ อยู่ตี้หน่วยงานก็เอาจะมาต่อเนื่องตี้บ้านเฮาก็มี ก็ถือว่าเป๋นสิ่งตี้ทุกคนจ๋ำเป๋นจะต้องทำ เช่นเดียวกับน้ำธรรมกำสอนอันใดดี พระเจ้าพระสงฆ์องค์สามเณรก็ปากั๋นเอาสิ่งต่างๆ เหล่าเนี้ยมาอู้มาจ๋า สายกสาธกสาธยาย เพื่อท่านผู้ฟังตี้อยู่ตางบ้านฟังกั๋น ตี้ผ่านมาแต่ละคืนแต่ละคืน อาตมาภาพก็เอาน้ำธรรมกำสอนเหล่านั้นเอามาอู้จ๋าทักทาย ให้ญาติโยมได้ฟัง ค่ำคืนนี้ก็เหมือนกั๋น ความเป๋นคนมีระเบียบ กฎบัตรตี้ประกอบถูกฐาน แต่งส่วนภายในตั๋วคน ส่วนภายนอกคือเรียบร้อย กฎบัตรตี้ประกอบด้วยผิดฐานเรียกว่าบ่มีระเบียบ ตี้เฮาต้านตังหลายอยู่ในสังคมแห่งก๋านอยู่ร่วม เปิ้นว่าอันความยุ่งนงนังดั่งว่าขาน ยุ่งลนลานเพราะโลภละโมบหลาย ยุ่งใจ๋คิดริษยาในตาลาย ยุ่งสอดส่ายหากิ๋นไร้ศีลธรรม ยุ่งจุกจิกในตั๋วมัวพะวง ยุ่งลุ่มหลงไม่อายในฝ่ายต่ำ ยุ่งเหยิงไม่รอบคอบประกอบกรรม อย่ามุ่งทำยุ่งเยอะ ยุ่งยิ่งเหมือนลิงเอยนะ อันนี้ถือว่าระเบียบในตั๋วนอกตั๋ว ตี้ว่านับว่าสวยงามเพราะมีระเบียบ แท ถ้าบ่มีระเบียบก็หมดความสวยความงามไร้ค่า สิ้นความนิยม เพราะความมีระเบียบเป๋นบ่อเกิดแห่งความสวยงาม เมื่ออยากจะหันความสวยงามต้องดูตี้ความมีระเบียบ ดูหน้าคนเถอะว่าตี้สวยงามเพราะมีระเบียบตี้ใบหน้า คือมีหู ต๋า คิ้ว ปาก จมูก และคาง ซึ่งแต่ละอย่างย่อมสมส่วนกั๋น ระเบียบภายนอก ก๋านแต่งบ้านหื้อสะอาดปราศจากสิ่งโสโครก โสมม ทั้งในบ้านนอกบ้าน สถานตี้ต่างๆ ถนนหนตาง แม่น้ำลำคลอง เรือกนาไร่สวนนะ เครื่องมือในเครื่องใจ๊ ผ้านุ่งครัวใบ ผ้าผ่อนท่อนสบ ตลอดเถิงอาหารก๋านกิ๋นก็จัดเป๋นระเบียบภายนอก เช่น ระเบียบก๋านบริโภคนะ อาหาร หมายเอาก๋านกิ๋นอาหารตี้ถูกหลักอนามัยสุขวิทยา พร้อมทั้งมีมารยาทเรียบร้อย ซึ่งเป๋นตี้นิยมของสังคมผู้ดี ในพระธรรมวินัย เฉพาะเสขิยวัตร โดยมากเป๋นสังคมจรรยา เช่น เพื่อป้องกันเชื้อโรคอันอาจจะติดต่อกั๋นได้ เพื่อป้องกันความมูมมามรุ่มร่ามอันเป๋นเหตุรังเกียจของเพื่อนร่วมวง จึงห้ามกิ๋นร่วมภาชนะเดียวกั๋น และเพื่อฮักษากิริยามารยาทหื้อดีงาม จึงห้ามแสดงกิริยาตี้บ่ควรในก๋านร่วมวง พึงสำเนียกระเบียบก๋านบริโภคว่า ฮักษาอาหารหื้อสะอาด ระวังบ่หื้อสกปรก จัดเป๋นระเบียบกิ๋นอาหารตี้สะอาด บ่บูดแฉะ บ่กิ๋นด้วยความมูมมาม หม้อหุงต้ม ช้อนส้อม ภาชนะใส่อาหาร เช่น หม้ออวย ใส่ข้าว จาน ชาม และถ้วย ขัดสีหื้อสะอาดสะอ้าน ซักฟอก ผ้าเช็ดปากเช็ดมือหื้อสะอาดหมดจด สอง กิ๋นอาหารเป๋นสำคัญ หื้อโปร่ง มีลมพัดเข้าออก หื้ออากาศภายนอกโกรกเข้ามาถ่ายอากาศข้างใน ล้างความอับชื้นได้สะดวก บ่กิ๋นอาหารในตี้อบอ้าว อากาศร้อนถ่ายเข้าออกบ่ได้ หรือในตี้ทึบและชื้นแฉะ ซึ่งผิดหลักอนามัย บ่กิ๋นอาหารในสถานตี้บ่ควร เช่น ไม่ไปนั่งหรือยืนกิ๋นอาหารต๋ามถนนหนตาง เช่น ก๋วยเตี๋ยว บะหมี่ ข้าวแก๋ง และอื่นๆ หรือยืนกัดอาหารกิ๋น หรือถือท่อนอ้อยกัดเคี้ยวไปต๋ามตาง ซึ่งส่อว่าเป๋นคนบ่มีสมบัติผู้ดี หื้อระคายเคืองในต๋าของผู้ดีเมื่อหันไปพบไปหันเข้า ดื่มน้ำดื่มหื้อใส่น้ำบริสุทธิ์สะอาด ถ้าบ่ใจ้น้ำประปาได้น้ำฝนก็ยิ่งดี ถ้าหากบ่มีน้ำประปาหรือน้ำฝน แม้น้ำท่าตี้ใสสะอาดปราศจากกลิ่นก็ใช้ได้ ก๋านร่วมวงกิ๋นอาหารตวยกั๋นหลายคน ทั้งพระเจ้าพระสงฆ์และฆราวาสญาติโยม ถ้าใจ๊ช้อนส้อมหื้อมีช้อนก๋างไว้ตักของนำ ของตี้ตักเข้ามาใส่จานเฮา ตักเป๋นของน้ำ เพราะเมื่อนำส้อมตักอาหารเข้าปากตี้เปื้อนน้ำลายนั้น บ่ไปตักของน้ำจานอื่นแถม หื้อเป๋นตี้รังเกียจของเปื้อนร่วมวง และเปื้อนร่วมวงอาจจะแผ่เชื้อโรคแก่กั๋นและกั๋นก็ได้ ซึ่งผิดหลักอนามัยและสุขวิทยา ช้อนก๋างตักของน้ำและจานชามหรือถ้วยแบ่งอาหาร จัดไว้พอหื้อทั่วเถิงกั๋น จะได้บ่ต้องยื่นไปตักหื้อบ่อยนัก และบ่ต้องยกจานชามหรือถ้วยแลกเปลี่ยนกั๋นหื้อเสียเวลา ช้อนตี้ตักอาหารเข้าปากจะใจ๊ตักอาหารแห้ง เช่น หมี่ผัดหรือของอื่นแถมก็บ่ได้พ่อง ดูแต่ตี้ควร แม้ของหวานชนิดน้ำและแห้งก็ปฏิบัติเช่นเดียวกับของคาว เมื่อบ่มีช้อนส้อมต้องกิ๋นอาหารด้วยมือ ตี้เรียกว่าเปิบ จุ่งแบ่งอาหารใส่จานหรือชามแบ่งของต๋น และล้างมือหื้อสะอาดเสียก่อนจึงจะกิ๋นแบบเปิบได้ ขณะกิ๋นอาหารพึงฮักษากิริยามารยาท อู้จ๋าปราศรัยและนุ่งห่มหื้อเรียบร้อย หื้อเป๋นระเบียบเรียบร้อย บ่ถม บ่ถุยน้ำลายขากเสลด บ่ทำน้ำกระเซ็นเปียกปื๊นคนอื่น บ่หันแก่ปากแก่ต๊อง ฮู้จักประมาณในก๋านกิ๋นอาหาร สังเกตเปื้อนร่วมวงผู้มีระเบียบ จักบ่ถูกตำหนิภายหลัง เออ ผ่อตุ๊เจ้าตั๋วนั้นลอ ผ่อเณรตั๋วนั้นลอ ผ่ออ้ายคนนั้นลอ ปี้คนนี้ลอ อย่าอ้าปากไว้ถ้าเมื่อกำข้าวยังบ่เถิงปาก อย่าสอดนิ้วเข้าปากขณะกิ๋นอยู่ อย่าพูดเมื่อกิ๋นข้าวอยู่ในปาก อย่าโยนกำข้าวเข้าปาก อย่ากิ๋นกัดกำข้าว อย่ากิ๋นน้ำกระพุ้งแก้มหื้อตุย อย่ากิ๋นพางสะบัดมือพาง อย่ากิ๋นดังจุ๊บๆ จับๆ สับๆ เสบๆ นะ อย่ากิ๋นดังสูดๆ อย่ากิ๋นเลียมือ อย่ากิ๋นเลียริมฝีปาก อย่าเอามือเปื้อนจับภาชนะน้ำ ขณะร่วมวงกิ๋นอาหารก็พึงฮักษาร่างกายหื้อสะอาด เช่น ผิวหนัง เล็บ บ่ควรจะยาว หรือผ้าผ่อนท่อนสบายก็ควรจะสะอาด อยู่ใก้กั๋นอาจจะผ่อขี้หูขี้ต๋าเนาะ บางทีบางครั้งก็หน้ามีก้าสิวเสี้ยนก็มีเนาะ ผ้านุ่งห่มอย่าหื้อเหม็นสาบ บางทีบางครั้งเป๋นคราบเขียวแล้วนะ ผ้าผ่อนท่อนสบาย อายุนักเปิ้นว่าคนเฒ่า บางทีก็เหม็นกลิ่น ได้กลิ่นคนเฒ่า สูบบุหรี่ก็ได้กลิ่นบุหรี่นะ บางทีบางครั้งก็ได้กลิ่นสาบเหม็นนะ บางทีบางครั้งล่าต๋ามล่าได้กลิ่นก็เหมือนกับกลิ่นแก๋งหน่อส้มอะ ใส่ก้อมก้อขาวอะนะ ควรประพฤติตนหื้อสมแก่สมณภาวะและฆราวาส บางคนเนี่ย โอ้ หัวมีก้าขี้ฮังแกก็มีนะ ญาติโยมบางคนนะ มันมีสะปะ เตื้อเฮาเดินผ่าน พระเจ้าพระสงฆ์เฮาก็เหมือนกั๋นนะ บ่ยิ่งเย่อ บ่ยิ่งเย่อ เหยอเห่อหาม เห่อหามนะ บ่ยกตนข่มท่าน บ่ดูหมิ่นเกียจแคลน บางทีบางครั้ง ปากแห้มเนาะ ปากแห้ม ขนหูดังแมนออกมาเจาะเลาะแจ๊ะและนี่ก็มีนะ ขี้หูหนา ขี้ต๋าอูด อาบน้ำก็บ่ขัดขี้ไคลคอเนาะ บางทีบางครั้งเป๋นคนอ้วนเนาะ เห่อห่า เห่อห่านะ กิริยาก๋านจิ้มก๋านควัก ล้วงแคะแกะเการ่างกาย ข้ามกายอาจเอื้อมล่วงเกินถูกต้อง ผู้คนเสียดสีกระทบกระทั่งร่างกายเปิ้นนะ ลุกเหินเดิน ลุกเดินเหินพรวดพราด ส่งเสียง ส่งของเสือกใส่พักยนต์ แสดงกิริยาตึงตังห้าว หาว เรอ จาม จามเสียงดังโดยบ่มีก๋านป้องปัดป้องปิด ปิดปากปิดจมูก บ้วนขากเสียงดัง บางทีเปิ้นกิ๋นข้าวอยู่ ขากเสลดขนน้ำลายขกๆ คักๆ นะ อาตมาเหมือนกั๋น เตื้อนั่งฉันข้าวอยู่ คนนั้นก๋ายมา คนนี้ก๋ายมา ขากขกๆ คักๆ เอ้า ก่ำลังกิ๋นข้าวอยู่เน่อ นี่เฮาเถิงว่าเลยล่ะเลยโยม เป๋นกิริยาน่ารังเกียจ ไม่ควรจะมี เวลาเปิ้นกิ๋นข้าวอยู่ บ่ต้องไปสั่งขี้มูกพ่อง สั่งน้ำมูกพ่องเยียะ ยิ่งยังแควน ช่วงนี้ยังแควนว่าใส่แมสกั๋นเนาะ ยังแควนอยู่ บางทีบางครั้งก็ไอ ไอก็บ่สุดกำ ไอเป๋นทุบๆ ทับๆ หายใจ๋อย่างแมวอะ คอดๆ แคดๆ คอดๆ แคดๆ ไอออกมาเหีย จามออกมาเหีย เปิ้นฮ้องว่าสั่งขี้มูกขี้ดังออกมาเหียนะ เข้าในสังคมจะได้สบาย บ่ใจ้ โอ้ อยู่ในก๊อดแคด ก๊อดแคด ฟังเสียงแมวอะ ญาติโยม อย่าทัดหรือคาบบุหรี่ คาบก้องสูบหื้อไปใน ไปรมคนอื่นนะ ขณะกิ๋นอาหารควรเคารพเอื้อเฟื้อกั๋น เปลี่ยนจานกั๋นไปตางปุ้นไปตางเพ บางทีก็เป๋นโต๊ะหมุนนะ โดยกิริยาวาจาสุภาพ บางทีบางครั้งนี่เฮาบ่ได้ใส่ใจ๋ อนุโมทนาโยมแม่เรนูเนาะ บางทีบางครั้งเฮาบ่ได้ใส่ใจ๋ แขกควรยำเกรงเจ้าถิ่น และผู้ใหญ่ผู้มีอายุสูงกว่า หรือมีฐานะดีกว่า บ่ละอายละล้วง บ่ละลาบละล้วงล่วงเกิน แม้เจ้าถิ่นก็ต้องเคารพแขกผู้ร่วมวงเช่นเดียวกั๋น ประการต่อมาระเบียบก๋านอุปโภค หมายความว่ารักษาร่างกาย ผ้านุ่ง ผ้าห่ม และที่อยู่อาศัย เปิ้นฮ้องว่าเฮือนน่ะ 3 วันเป๋นเฮือนเป็ด 7 วันเป๋นเฮือนผี ถ้าเฮาบ่เผี้ยวพัดปัดกวาด อย่างอาตมาภาพอยู่วัดอะ วิหารก็กวาด ศาลาพระเจ้าทันใจ๋ก็กวาด ศาลาพระพุทธมงคล 108 ก็กวาด ลานเจดีย์ก็กวาด หน้ากุฏิก็กวาด ในห้องตั๋วก็กวาด เพราะว่าเฮาทำได้อะนะ บางวัดเปิ้นมีพระมีเณรดูแลเจ้าอาวาส อันนี้เฮาก็ดูเหมือนกั๋นนะ เขาบ่ได้ดู เขาบ่ได้แล เขาได้มาจ้วย เฮาก็ถือว่าเฮายังได้เนี่ย อยู่ในพิพิธภัณฑ์ก็กวาดโดย ดูดฝุ่นโดยเอกอะ ทำไปเต๊อะญาติโยม มันบ่ใจ้หยัง นกมันยังสลัดขนตั๋วเดียวมันน่ะ จะมีใผมาใซ้ขนหื้อมัน นอกจากตั๋วปู้กับตั๋วแม่เปิ้นยืน เปิ้นนั้นจับอยู่บนต้นไม้ต้นหยัง เปิ้นใซ้ขนใซ้ปีกคือกั๋น ช็อตๆ แจ๊ดๆ ช็อตๆ แจ๊ดๆ อันนั้นก็ไปแถมอย่างนะ อันนี้เฮาต้องดูแลตั๋วเก่าเนาะ ผมขนเล็บฟันหนังนี่แหละสำคัญนัก เกลียดสกปรกโสมมด้วยทุกคน แต่ละคนก็ดีใจ๋ยิ่งนักเมื่อมีคนชมว่า เออ เป๋นคนสะอาด ห่มผ้าก็เหมือนกั๋น เป๋นคนเรียบร้อย ผ้าก็เป๋นกีบระเบียบ เป๋นระเบียบเรียบร้อย ผ้าเสื้อผ้าจาวบ้านเปิ้นก็รีดหื้อเป๋นกลีบเนาะ และแต่ละคนก็จะเสียใจ๋นักถ้าถูกติว่า โอ้ ย่าตั๋วนี้สกปรก ปู่ตั๋วนี้สกปรก อ้ายตั๋วนี้สกปรก ปี้ตั๋วนี้สกปรก อี่น้องคนนี้ โอ้ รุงรัง หน้าต๋าจะดี โอ้ เลอะเทอะรุงรังได้อะ ซุ่มซ่ามนี่เนาะ ข้องหั้นข้องนี่ เอาผ้าไปลาดหัวผู้หลักผู้ใหญ่ ล่าต๋ำล่าทรงผม บ่เกยจะยุ่งอะญาติโยม ล่าต๋ำล่าคิ้ว บ่เกยจะหลุด กับหูขนต๋า บ่เกยจะหลุดไปหัว เฮาจึงควรถือเอาความสะอาดเรียบร้อย เป๋นระเบียบของสังคมว่า ฮักษาร่างก๋ายหื้อสะอาด หมั่นอาบน้ำหื้อสะอาดหมดจด ผ่องใส เมื่อพาหื้อร่างก๋ายได้ฮับความสละสลวยสะอาด ตุ๊เจ้าเฮานี่ก็เหมือนกั๋น โดยมากจะเน้นตุ๊เจ้าเนาะ ตุ๊เจ้าเฮาบางทีก็เป๋นหลวงป้อ หลวงต๋า หลวงปู่เนาะ ผ้ารับประเคนก็ควรจะมี จ๊อนส้อมเนาะ จ๊อนส้อม จ๊อนก๋าง ก็ควรจะมีผ้ารับประเคนจ๊อนเนาะ หรืออื่นๆ ตี้อยู่ในถุงย่ามนะ กระดาษเช็ดปาก กระดาษกลมๆ นี่เปิ้นฮ้องว่ากระดาษในห้องน้ำนะ ใจ๊สำหรับในห้องน้ำ กระดาษตี้เป๋นกล่องเปิ้นฮ้องว่ากระดาษเช็ดปากนะ สีชมพูก็มี สีขาวก็มี บางทีบางครั้งนี่เฮาใจ๊บ่ถูกผู้ดีบนโต๊ะอาหารนะ กระดาษกลมนี่เขาไม่นิยมเอาขึ้นโต๊ะอาหารนะ เปิ้นนิยมเอาไปไว้ในห้องน้ำนะ กระดาษเช็ดปาก ก็คือกระดาษตี้เป๋นเหลี่ยม สี่เหลี่ยมเนาะ สี่เหลี่ยมยาว นี่ อย่างสีชมพูก็เป๋นห่อกั๋นนะ ควรจะมีไปตวย ย่ามเฮาก็ควรจะมีนะ บ่ใจ้ว่า โอ้ จั๊กผ้าเช็ดปากเช็ดหน้าอยู่ จั๊กออกมาแมงสาบสะเด็นวุ่นวุ่นวุ่นนี่ก็มีอะ บางทีเม็ดข้าวเม็ดหยังสะเด็นไป มันบ่ใจ้พระธาตุสะเด็นนะ มันเป๋นเม็ดข้าวเนาะ เพราะฉะนั้นบ่ป่อยหื้อเหงื่อใครแห้งใคร เป๋นไข้อุดหนุนต๋ามรูขุมขน ยับต๋ามผิวหนังนะ หรืออุดทางตี้เหงื่อจะไหลออกและอากาศจะเข้า แม้ภายในปากก็ควรจะฮักษาฟันเหงือกลิ้นหื้อสะอาด ใจ๊น้ำบ้วนปากและแปรงถูทุกวัน พึงสังเกตคนขี้คร้านมักป่อยผิวหนังมึนตึง ร่างก๋ายกระปกกระเปรี้ย บ่กระปรี้กระเปร่าเนาะ ใช่แต่เท่านั้น แต่แม้แต่จิตใจ๋ของเขาก็เกิดความรำคาญ กระวนกระวาย อึดอัด บ่ปรุโปร่ง และเป๋นตางมาแห่งโรคผิวหนังได้ง่าย เช่น โรคผื่นคัน หิด ขี้กลาก บางคนเนี่ย โอ้ย คอเป๋นเบ้อ เป๋นเบ้อ มาหัวแม่มือ มาหัวนิ้วจี้เนี่ย มาหัวนิ้วก้อย คอเป๋นเบ้อ เป๋นเบ้อ เปิ้นว่าขี้เสี้ยนดอกหมาก ขี้ปะ ขี้กากดอกป๋อ นะ เปิ้นว่านะ เกลื่อน ผุพอง คุดทราด ขี้เรื้อนนะ อยู่ในเก๋ายักยักยิกยิก เก๋าแข้ง เก๋าขา เก๋าหน้า เก๋าต๋าขวา เก๋าขวา เก๋าอก เก๋าแอวน่ะ เก๋ายักยักยิกยิก ปะโธ่ น่ารังเกียจเนาะ เพราะฉะนั้นฮักษาผ้านุ่งห่มหื้อสะอาด โดยหมั่นซักฟอกเสื้อผ้านุ่งห่ม ขอบบ่ใจ้หื้อมันเขียว ขอบบ่ใจ้หื้อมันดำเนาะ โดยเฉพาะคนอ้วนนี่ก็ต้องระวังตั๋วหน้อย เพราะว่าเหงื่อเยอะนะ หายใจ๋โหฮ่าโหฮานะ ผ้าปูตี้นอน ปลอกหมอนมุ้ง ตากผึ่งตี้นอนหมอนมุ้ง หรือเครื่องปูราด อย่าหมักไว้ขึ้นรา เหม็นสาบ เก็บไว้หื้อเป๋นตี้ไปมา เป๋นตี้เป๋นตาง ระเบียบระบบ โดยเฉพาะเครื่องนุ่งห่ม ต้องอย่าหื้อเหม็นสาบ เป๋นตี้รำคาญจมูกของคนอื่น บางทีซักกลิ่นแฟบยังบ่หายเตื้ออะ ซักกลิ่นแฟบน้ำยาซักผ้านุ่ม ปั๊บผ้านุ่ม น้ำยาซักผ้า ใส่จ๋นหอมเกินพอดีนะ หอมน้ำหอมทึ่งทึ่งทั่งทั่งเนี่ย เพราะฉะนั้นแต่คนบ่มีระเบียบเป๋นคนสกปรก มักป่อยหื้อฝุ่นละอองจับผ้านุ่ง ผ้านุ่งมุ้งม่านดำหมดนะ ผ้าปูตี้นอนหมอนมีขี้ไคลนะ ตั๋วและคราบจับดำหนาเปอะ ดำหนาเปอะ ซึ่งน่าเกลียด น่าเกลียดเสียกระไร ฮักษาตี้อยู่สะอาด ตี้อยู่ตี้อาศัยหื้อสะอาด โดยหมั่นชำระล้าง เช็ดถูกวาดเหย้าเรือนบ้านช่อง บ่ป่อยหื้อสกปรกรก เหลือเรื้อเป๋นรังหนู ควรทำหื้อโป่ง หื้อแห้ง อย่าหื้อทึบ แฉะชื้นนะ ในฤดูฝนถ้ามีน้ำขัง พึงทำท่อทำทางหื้อน้ำ ทางไขน้ำออกเสีย อย่าเทของโสโครกหื้อเกลื่อนกลาดและหมักหมม พึงเทเป๋นตี้เป๋นตางในตี้ห่างอาคารบ้านเรือน คนสกปรกบ่มีระเบียบ มักป่อยหื้อบ้านช่องเต็มไปด้วยฝุ่นละออง บ่เช็ดบ่ถูบ่ปัดบ่กวาด เปิ้นฮ้องว่า ตี้เตาไฟก็ใจ๊บ่ได้ บ่สะอาด ห้องน้ำห้องส้วมก็บ่สะอาด ตี้นอนตี้ขึ้นบ้านบนเติ๋น บนบ้านเนาะ ขึ้นไป โอ้ บางบ้านนี่ขึ้นไปนี่จาทั้งหลังนะ อยากใจ๊แมลงมุม เปิ้นฮ้องว่าเครือข่าย GSM นะ ต๋ามจ๊อกต๋ามมุมบ้าน ผ่อขึ้นไป โป๊ดโธ่ เพดาน ห้องน้ำเต็มไปด้วยคราบตะไคร่น้ำ ในครัวเหม็นกะปิน้ำปลาคลุกเคล้าไปหมด ด้วยชามและขันน้ำ น้ำพริกแห้งติดถ้วยติดเทาะ ติดถ้วยติดจานนั่นน่ะ หม้อนึ่งไหข้าว หม้อไหถลายปากเหม็นคาว น้ำบวย แต่ก่อนเปิ้นยังเอาไปย่างข่านี่ จับต้องบ่ได้สนิท มือดวงไฟฟ้าหรือหลอดไฟตะเกียงฝุ่นจับหนาเกลอะนะ บ่เช็ดเหียเลยนี่ อาคารบ้านเรือนหื้อโปร่ง โดยมีอากาศช่องอากาศเดินได้ สถานตี้ทึบ จุ่งเปิดหน้าต่างและประตู๋หื้ออากาศถ่ายเท ตังนอกโกรกเข้ามาถ่ายอากาศข้างใน เพื่อหื้อสิ่งของเครื่องใจ๊ข้างในได้รับอากาศบริสุทธิ์ ล้างความอับชื้นเสียได้ อย่าอยู่ในตี้อบอ้าว ซึ่งอากาศร้อนถ่ายเข้าออกไม่ได้สะดวก และอย่าอยู่เมินในตี้ตี้มีคนล้นหลาม เช่น ในห้องเต้นรำ โรงหนัง โรงละคร เมื่อเฮาอยู่ในห้องตี้เปิ้นอุดอู้และอบอ้าวเช่นนี้ หรือมิหนำซ้ำ ปิดหน้าต่าง ระงับ งับประตู๋ ทิ้งขยะมูลฝอย นอนดมกลิ่นเน่ากลิ่นบูด กลิ่นฮากลิ่นแห้งนะ เกลอะกรังอยู่ใต้ถุน หมักหมมอบอวลส่งกลิ่นบ้านใผนั้นระวังเน่อ เผียวพัดปัดกวาด โป๊ดโธ่ ตี้นอนอย่างมุ้งกระต่าย กำอู้อย่างผีสอน ตี้นอนอย่างมุ้งกระต่ายนะ ลอยขึ้นมาต๋ามช่องบ้าน กิ๋นเนี่ยกิ๋นในขว้างหั้น กิ๋นอย่างคนเหี้ยอย่างสัตว์เดรัจฉานน่ะ ก็จื้อว่าสร้างพิษ สร้างยาพิษหื้อกับตั๋วเอง ส่องเสพ เพราะอากาศตี้เสียนั้นก็คือยาพิษอย่างอ่อน ซึ่งค่อยๆ ทำลายชีวิตอยู่ทีละเล็กทีละน้อย จ๋นหมดไปเอง อย่าบ่นว่าในเรื่องรกรุงรังต๋ามบ้านของเปื้อนบ้าน ในเมื่อบันไดหน้าบ้านของเฮายังสกปรกรกรุงรังอยู่ แก้ไขตั๋วเองหื้อเรียบร้อยเสียก่อน จึงแก้ไขวิพากษ์วิจารณ์คนอื่น สวามง่อนตั๋วเก่าเหียก่อน แล้วก็ก้อยไปสวามง่อนคนอื่น มิฉะนั้นจะเข้าทำนองตี้ว่า ขี้เกียจช่างริ ขี้ติไม่รู้จักการกระทำนะ ขี้เกียจช่างริ ริ ขี้ติไม่รู้จักการกระทำนะ ขี้เกียจช่างริ ขี้ติไม่รู้จักการกระทำ จึงนำมาเสนอหื้อญาติโยมสาธุชนท่านผู้ฟังตังหลาย ตี้อยู่ตางบ้านได้ยินได้ฟังแล้ว เป๋นจาใดก็สามารถโทรศัพท์ทักทายกั๋นเข้ามาได้เน่อ 0861875325 รายการเสียงธรรมก่อนหลับต๋าประจ๋ำทุกเมื่อค่ำยามคืนก็ดี ค่ำยามแลงก็ดี ทุ่ม 20 เถิง 2 ทุ่มโดยประมาณ ญาติโยมสาธุชนได้ยินได้ฟัง วันพูกนี้แล้วก็จะได้เริ่มรื้อกุฏิแล้วเนอะญาติโยม วันนี้ศาลาเปิ้นก็มาตกลงปากตกลงกำทำสัญญากั๋น ใจ๊งบประมาณในก๋านจ้างรื้อจ้างเก็บ จ๋ำนวน ใจ๊ปัจจัยจ๋ำนวน 50,000 บาทเนอะ เจริญพร นมัสการเจ้าต้าน แม่น้อยบ่อสร้างเนาะ เจ้า อัน มันยังมีกันหมดทุกอย่างอะ เจ้า มารยาทในสังคมเนาะ สั่งขากเสลด ถ่มน้ำลาย สั่งขี้มูก อันนี้เปิ้นฮ้องว่าบทสร้างนิสัยเนาะ เจ้า วัดไหนน่ะ เอาวัดบ่อสร้างเนาะ จะเป๋นก๋ำลังใจ๋หื้อแม่น้อยเน่อ เจ้า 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 เหมือนกั๋น เหมือนกั๋น เจ้า เจ้า แม่น้อยบ่อสร้างสายตี้สอง แม่เรนูก้อนแก้วสายตี้หนึ่ง ปี้น้องเจียงใหม่โทรกั๋นเข้ามาเน่อ ปี้น้องตังแม่แตง วันนี้โยมแม่แก้วลูน ป้ออ้าย นะ ก็อันเปิ้นฮ้องหีบทองก็ได้มาร่วมทำบุญ ก้าน้ำก้าไฟจ๋ำนวน 620 บาทเนาะ ได้ฮับไว้เป๋นตี้เรียบร้อย โยมตังอันนิคมอุตสาหกรรมละปูนเนาะ โยมแม่เรนูคำเขียว เปิ้นฮ้องว่าหนองจ๊างคืนเนาะ วังมุย มาร่วมถวายสาดแยงสองผืน กึ๊ดใค่ได้ก็ได้อย่างสาด อย่างตี้เปิ้นเอามาถวาย ก็ดีใจ๋ได้เอามาปู๋จา ได้เอาปู๋ ญาติโยมได้นั่งไหว้นั่งสา สาดแยงเมืองเฮาเนี่ยเปิ้นสานเนาะ ฮู้สาว่าเม็ดนึ่งก็ 100 กว่าบาท หรือ 200 กว่าบาทนะ สาอย่างหนาอย่างบางบ้าเนาะ ปี้น้องตังวังมุย ชัยมงคล หนองจ๊างคืนนี่เปิ้นนิยมสานกั๋น พอดีหันเจ้าอาวาสวัดสะปุงน้อยเปิ้นอันสั่งมานะ ตี๋เป๋นตารางเม็ดแล้วก็สานมา เปิ้นก็เอามาใส่ ฮู้สึกว่าเย็นดีเนาะ วัดป่ารัชดารามนี่ก็ฮู้สึกว่าใจ๊สาดแยง มันเป๋นยิ่ง ถ้ากุฏิอาตมาแล้วก็คงจะแปะปู๋สาดแยงอันนั้นมันเย็นนี่ญาติโยม ถ้าหน้าฮ้อนนะ แต่ก่อนนี่เฮาปู๋ซับ เอาฟากซับ ซับ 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 แป๋งฮ้านนอนเนี่ยนะ เอาน้ำหด เอาสาดแยงปู๋ หรือเอาสาดแยงปู๋แล้วน้ำหด โอ้ย เย็นญาติโยม สะดุ้งตื่นขึ้นมาหลังๆ นี่มีก็ฮอยสาดแยงเต๋ม เป๋นฮอยผืนเต๋มหลังแล้ว เอาผ้าบางเขา ผ้าอาบหรือผ้าขาวม้า ถ้าเป๋นเจ้าบ้านก็ปู๋แล้วก็นอนสบายญาติโยม เย็น หน้าฮ้อนนี่เปิ้นนอนอู้กั๋น กิ๋นข้าวน้ำข้าวแลงแล้วก็จับดับไฟอย่าอู้กั๋น ลมไป ลมปิ๋ววัดวัด งุงยุงก็บ่ค่อยมีนะ หน้าแล้งนี่นะ ก็มีว่องๆ แว่งๆ เหมือนกั๋นนะ ยุงหัวค่ำนี่นะ เพราะฉะนั้นญาติโยมสาธุชน วันพูกนี้จะได้รื้อกุฏิแล้ว กึ๊ดจะได้ใค่จะเถิง ใค่กิ๋นใค่ตานก็ร่วมทำบุญกั๋นได้เนาะ 0861875325 ญาติโยมสาธุชนขึ้น 104.50 ใค่เป๋นเจ้าภาพ ก็แจ้งความประสงค์ได้ตี้ 0861875325 วันตี้ 21 อาตมาภาพจะนำปาญาติโยมสาธุชน ตังป่าซางบ้านโฮ่ง แล้วก็เจียงใหม่ละปูนไปร่วมทำบุญ งานวางศิลาฤกษ์เจดีย์หรือปอยหลวง วัดหนองอ้อ อำเภอแม่จัน จังหวัดเจียงฮาย เสร็จจากหั้นจุดตี้นึ่ง แล้วก็จะตานว่าเก้าวัด ตานยา ตานปัจจัยต๋ามตี้เฮาทำได้ น้ำเก้าแพ็ค จะเป๋นเจ้าภาพก็แจ้งมาได้เนาะ เอาเก้าแพ็คเอาไปถวายเก้าวัด วัดละแพ็คละแพ็ค ยาก็เก้าชุด ชุดละมีหลายอย่างก็จะแจ้งนำกำว่าชุดละเต้าใด อย่างละเก้าละญาติโยม วัดแต่ละวัดนี่ก็ร่วมทำบุญได้ บ่าเดี่ยวนี้แจ้งรถเข้ามาแล้วเจ็ดคันตู้นะญาติโยม เจ็ดคันรถตู้เนาะ ประมาณเจ็ดคันรถตู้โดยประมาณ คนละ 400 400 คันละ 4,000 เนาะ เจ็ดเจ็ด 49 40,000 ป๋ายแล้วเนี่ย เฮาทำบุญวัดแรก 1,500 วัดตี้สองก็ 1,500 เจ็ดวัดนั้นก็ต๋ามเจตนา ใส่ซองไปเก้าซองเต๊อะนะ อาตมาภาพก็ใส่ไปเหมือนกั๋น บอกให้เขาทำ เราก็ได้มนุษย์สมบัติ เราทำด้วยได้สวรรค์สมบัติ เราบอก เราเป๋นคนทำ เราได้มนุษย์สมบัติ บอกให้คนอื่นด้วยก็ได้บริวารสมบัติ บอกคนอื่นด้วย เราก็ทำด้วย ได้ทั้งสวรรค์ ได้ทั้งนิพพานนะ สุดท้ายก็เข้าสู่นิพพานกั๋นทั่วหน้า เพราะฉะนั้นมีโอกาสก็ไปกิ๋นไปตานกั๋นได้เน่อ รถตู้นึ่งกั๋น 10 คนก็ได้กั๋นนึ่ง คนละ 400 ไปตานเก้าวัดในอำเภอแม่จัน อำเภอแม่สวย อำเภอแม่ลาว และอำเภอเวียงป่าเป้า เจ็ดวัดนี่เฮาบ่ได้บ่งนามว่าวัดไหน แต่จะไปต๋ามตี้อยู่เฮา เส้นตางเฮาผ่าน ไปไหว้ไปพระ เฮาบ่ต้องไปบอกหื้อเปิ้นอะ วัดนี่ละบ่เข้าไปเลย หลอนตอดเอาญาติโยม เอาผ้าไปสักผืน อาจจะเป๋นผ้าเจ็ดไตรก็ได้ เก้าไตรก็ได้นะ เก้าไตร ไตรน้อยๆ เนี่ย บ่ต้องไตรใหญ่ ญาติโยมจะเป๋นเจ้าภาพผ้าไตรก็ได้นะ เฮาจะทำบุญไปต๋ามนั้น บ่ต้องเป๋นผ้าไตร เป๋นผ้าจีวร วัดละผืนก็ได้ ผ้าอาบน้ำก็ได้ ผ้าไตรนี่โดยมากก็มันจะ ราคามันจะสูง เกรงใจ๋ญาติโยมเนาะ เอาผ้าอาบน้ำฝนก็ หรือผ้าสบงก็ได้ ผ้าสบงผืน 300 นะ เก้าวัดนะ เก้าวัดก็วัดละผืนเอาละ บ่ต้องไปเอาไปนักนะ ยาก็ดีคอเจ้น ยาอันโซแม็กแก้เจ็บคอ ยาแก้แพ้ ยาแก้ ยาธาตุน้ำขาว ยาแก้ลมเนี่ย ยาแก้อันเจ็บคอนี่ก็มีแล้วอยู่ในชุดเนี้ย จะกี่บาทนั่นก็เดี๋ยวก็ว่ากั๋นต๋ามกำเนาะ จะได้ทยอยประชาสัมพันธ์ไปเรื่อยๆ วันนี้สมสมัยได้เว